వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ టొండే టైలాగ్స్. హాయ్ అండి. సో యాక్చువల్గా దీని అన్బాక్సింగ్ మీకు కింద డిస్క్రిప్షన్లో ఉంటుంది, ఇచ్చాము. ఏంటి అనేది ఒకసారి చూడండి. సో ఇదిగోండి, ఈ టేబుల్ ఇట్లా యూజ్ అవుతుంది మనకి. ఎప్పుడు టేబుల్ మీద కూర్చుని వర్క్ చేసుకునేలా కాకుండా సమ్ టైమ్స్ కంఫర్టబుల్గా ఇట్లా వర్క్ చేసుకోవడానికి ఉంటే బాగుంటుందని చెప్పి ఇది ఆర్డర్ చేసాం. దీని లింక్ డిస్క్రిప్షన్లో ఇస్తాము, ఒకసారి చెక్ చేసుకోండి ఇఫ్ యూ వాంట్ టు చెక్ ఇట్ అవుట్. అండ్ యా, ఈరోజు ఈ వీడియోకి వెళ్ళిపోతే వీ హ్యావ్ అ న్యూ థింగ్. ఓకే, ఇది వచ్చేసి యాపిల్ ఎయిర్పోడ్స్ ఉంది, 3rd జనరేషన్. సో లెట్స్ కమ్ హియర్, వీఆర్ గోయింగ్ టు అన్బాక్స్ దిస్. ఇది ఫ్లిప్కార్ట్లో ఆర్డర్ చేసామండి. దీని కాస్ట్ వచ్చేసి 19,900, అరౌండ్ 20,000 పడింది మనకి. ప్రజెంట్ కాస్ట్ తక్కువ ఉంది అనుకుంటా. మేము ఫ్యూ డేస్ బ్యాక్ ఆర్డర్ చేసినప్పుడు 19,000 ఉంది. అండ్ ఇది వచ్చేసి వాటర్ ప్రూఫ్. మనకి తెలుసు కదా, యాపిల్ అన్నీ ఆల్మోస్ట్ వాటర్ ప్రూఫే ఉంటాయి. సో ఓకే, ఈ ఫీచర్స్ ఒకసారి, కీ ఫీచర్స్ ఏమున్నాయో ఒకసారి చూద్దాం. కమ్ ఆన్, లెట్స్ అన్బాక్స్ దిస్. యాపిల్ క్వాలిటీ అయితే అసలు చెప్పక్కర్లేదు. మనం యాపిల్ అంటేనే క్వాలిటీకి పెట్టింది పేరు. డిజైన్ యాపిల్ కాలిఫోర్నియా. నాకు ఈ ఎయిర్పాడ్స్ ఎందుకో బుజ్జి బుజ్జిగా ఇంతే ఉంటే నాకు చాలా నచ్చుతాయండి యాక్చువల్లీ. నేను ఎక్కువ సాంగ్స్ వింటాను. మ్యూజిక్ ఎక్కువ ఇష్టం నాకు. సాంగ్స్ వింటాను, పాడతాను. సో నాకు ఇయర్ ఫోన్స్ లేకపోతే సో యా, సేమ్. సారీ, దిస్ ఇస్ లెఫ్ట్ వన్. ఓకే, ఇప్పుడు ఒకసారి కనెక్ట్ చేసి చూద్దాం. బాగుంది. ఇయర్కి హోల్డ్ చేసే ఉన్నాయి. అంటే ఇట్లా ఇట్లా అన్నా కూడా ఓకే, అంత ఈజీగా కింద పడిపోయేలా అయితే లేవు. అంతకుముందు ఆంబ్రెన్ ఎయిర్పాడ్స్ యూస్ చేశాను నేను. అవైతే కొంచెం మనకి అంత కంఫర్టబుల్గా అనిపించలేదు నాకైతే, ఎక్కడ పడిపోతాయో అని చెప్పి అవి హోల్డ్ చేసుకోవడం సరిపోయింది. ఇదైతే గ్రిప్ బాగుంది. అట్లా ఈవెన్ డ్రైవ్ చేస్తున్నప్పుడు, నాట్ డ్రైవింగ్, ఎప్పుడైనా అట్లా జర్నీ చేస్తున్నప్పుడు కూడా మనం ఎంజాయ్ చేయొచ్చు. యా, దిస్ ఇస్ ఫైన్. సో లెట్స్ కనెక్ట్. ఇదిగోండి, ఒక్కసారి ఇది మనకు వచ్చిన మాన్యువల్ చూద్దాం. దిస్ ఈజ్ ఎయిర్పాడ్స్. సో ఇక్కడ మనకి కీ ఫీచర్స్ అన్నీ ఇచ్చారు. డబుల్ ట్యాప్ చేస్తే మనకి నెక్స్ట్ ఏమవుతుంది, ++ టు స్కిప్. సో ఇవన్నీ దీని ఫీచర్స్ ఉన్నాయి మనకి. సో ఇంకేమున్నాయి చూద్దాం. దిస్ ఈస్ ద వారంటీ. దిస్ ఇస్ ద వారంటీ కార్డ్. సో మనకి 1 year అయితే వారంటీ అనేది ఉంది. సో దిస్ ఇస్ ఇట్. అండ్ యా, దీని ఫీచర్స్, ఫ్రీక్వెన్సీ, స్పెసిఫికేషన్స్ అన్నీ ఇక్కడ మెన్షన్ చేశారు. ఫ్రీక్వెన్సీ ఇవన్నీ, మ్యానుఫ్యాక్చరింగ్ యూనిట్ ఇదంతా. ఓకే, అండ్ యా, దట్స్ ఇట్. జస్ట్ జనరల్ సేఫ్టీ అండ్ హ్యాండ్లింగ్, ఎట్లా మనం ఛార్జ్ చేసుకోవచ్చు, ఎట్లా హ్యాండిల్ చేయాలి అనేదంతా ఈ మాన్యువల్లో ఉంది మనకి. సో యా, ఒకసారి కనెక్ట్ చేసి చూద్దాం. మనం దీనికి ఛార్జింగ్ ఎలా చేయాలి ఇదంతా చూపిద్దాం. ఓకే, ఇప్పుడు మనం దీన్ని ఒకసారి ఛార్జ్ చేసి కనెక్ట్ చేసి చూద్దాం ఎట్లా వచ్చిందని. దీంతో పాటు మనకు ఒక ఈ పోర్ట్ అనేది మనకు వచ్చింది, కేబుల్ అనేది.
సేమ్ యాపిల్కి ఉండే పిన్నే ఇది. సేమ్ పిన్. సో ఒకసారి లెట్స్ కనెక్ట్ అండ్ వాచ్. సో ఇది వచ్చేసి మనకి USB-C పవర్ అడాప్టర్ 140 watts స్పెసిఫికేషన్స్. సేమ్ see, so like this you can charge. సో దట్స్ ఇట్ గైస్ ఈ బుల్లి బుజ్జి ఎయిర్పాడ్స్ గురించి. ఓకే, దీని యూజర్ ఎక్స్పీరియన్స్ ఎలా ఉంది అనేది నేను మీకు నెక్స్ట్ వీడియోతో వస్తాను వన్స్ యూజ్ చేసిన తర్వాత. సో మన ఛానల్కి ఎవరైతే ఈ వీడియో కొత్తగా చూస్తున్నారో సబ్స్క్రైబ్, లైక్ అండ్ కమెంట్.